హాయ్ అండి, అందరికి నమస్తే. ఇవాల్టి నుంచి ఏపీఎస్ఆర్టీసీ టికెట్ ధరలు అనేది విపరీతంగా పెరగనున్నాయి. కనీస టికెట్ ధర అనేది ఇక నుంచి రూ. 10 ఎత్తేగా నిర్ణయిస్తున్నామని చెప్పడమే జరిగింది. దీనికి కారణం డీజిల్ ధరలు పెరగడం వల్లే మేము టికెట్ల ధరలు పెంచుతున్నామని చెప్పారు. సో దీనికి కారణం అంతా కూడా కేంద్ర ప్రభుత్వమే. సో మాదంటూ ఎటువంటి తప్పు లేదు. రాష్ట్ర ప్రభుత్వం అసలు ఏ తప్పు మాత్రం అయితే లేదు. అసలు డీజిల్ పైన కానీ ఈ యొక్క ఆయిల్ పైన ఎటువంటి ట్యాక్స్ భరించలేనట్టుగా వీళ్ళైతే చెప్తున్నారు. సో ట్యాక్స్లు అసలు గవర్నమెంట్ తీసుకోనట్టు విధంగా అంతా కేంద్ర ప్రభుత్వం చేస్తున్నది. సో దానివల్ల మేము టికెట్ల ధరలు పెంచేస్తున్నాం అని చెప్పేసి వీళ్ళైతే చెప్పడం జరిగింది. సో దానికి సంబంధించి అప్డేట్ అయితే రావడం జరిగింది. ఒకసారి మొత్తం మీకు వివరించే ప్రయత్నం అయితే చేస్తా. సో ఒకసారి పూర్తిగా వీడియో అయితే చూడండి. సో వీడియో చూసిన మర్చిపోకుండా లైక్ అయితే చేయండి. కొత్తగా చూస్తున్న వాళ్ళు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, ఓకేనా. సో కేంద్ర ప్రభుత్వం ఆదేశాలతో ఇంధన సంస్థ డీజిల్ ధరలు అమాంతం పెంచడంతో తప్పనిసరి పరిస్థితుల్లో ఆర్టీసీ టికెట్లు డీజిల్ సెస్ విధించాల్సి వస్తుందని ఆర్టీసీ చైర్మన్ మల్లికార్జున రెడ్డి, ఎండి సిహెచ్ ద్వారకా తిరుమల గారు తెలిపారు. సో ఇక్కడ వీళ్ళు ఏం చెప్తున్నారు, కేంద్ర ప్రభుత్వం విపరీతంగా పెంచేసింది, అమాంతంగా అసలు ఏం తెలియనట్టుగా పెంచేసింది డీజిల్ ధరలు అని చెప్పడం జరిగింది. సో 65% మన ఆంధ్రప్రదేశ్ ప్రభుత్వమే ట్యాక్స్ వసూలు చేస్తుంది. సో దాంట్లో ఒక 10% తగ్గించుకుంటే ఇంకా అసలు ఉండే ధరల కన్నా ఇంకా తగ్గుతాయి కదా. సో అలా కాకుండా కేంద్ర ప్రభుత్వం పైన పూర్తిగా వీళ్ళైతే నెట్టేస్తున్నారు. సో నెట్టేసి మేము పెంచేస్తున్నాము అనేసి చెప్తున్నారు. సో ఒకసారి చదువుదాం. మళ్ళీ 2019లో లీటర్ డీజిల్ 67 ఉండగా ప్రస్తుతం 107 రూపాయలకు పెరిగిన విషయం గుర్తు చేశారు. సో నిజమే, 107 రూపాయలు పెరిగింది. దాంట్లో ట్యాక్స్ ఎంత వసూలు చేస్తున్నారు, వీళ్ళు ఎంత వసూలు చేస్తున్నారు, కేంద్ర ప్రభుత్వం ఎంత ట్యాక్స్ వసూలు చేస్తున్నారు, అది కూడా చెప్తే ప్రజలకు బాగుంటుంది. బుధవారం విజయవాడలోని బస్ భవన్లో విలేకరులతో మాట్లాడారు. అనివార్య పరిస్థితిలో పల్లి వెలుగు సిటీ ఆర్డినరీ సర్వీస్లో ఒక్కొక్క టికెట్ పై డీజిల్ సెస్ నిమిత్తం ₹2 చొప్పున, ఎక్స్ప్రెస్, సిటీ మెట్రో ఎక్స్ప్రెస్, మెట్రో డిలక్స్ సర్వీసులపై ₹5 చొప్పున, సూపర్ లగ్జరీ ఏసీ సర్వీస్పై ₹10 చొప్పున డీజిల్ సెస్ వసూలు చేస్తున్నట్లు తెలిపారు. అంటే అదనంగా ఇంకా అంటే కొన్ని ప్లేస్లు బట్టి కూడా మళ్ళీ ఈ యొక్క ఛార్జెస్ కూడా మారుతాయి అన్నమాట. పల్లి వెలుగు సిటీ ఆర్డినరీ సర్వీస్లో కనీస టికెట్ ధర ₹10గా ఉంటుందన్నమాట. సో ఇంతకుముందు కిలోమీటర్కి ఇంత దూరంలో డిస్టెన్స్ ఉండే వాళ్ళకి మినిమం ఒక ₹5, ₹6, ₹7 అలా ఉండే టికెట్స్ కూడా ఇక నుంచి మినిమం టు మినిమం ఛార్జెస్ అనేది స్టార్టింగ్ మనకి ₹10 నుంచి అయితే అవైలబిలిటీ అయితే ఉంటుంది అని చెప్పేసి చెప్పడం జరుగుతుంది. సో పెరిగిన డీజిల్ సెస్ ఛార్జీలు గురువారం నుంచి అమల్లోకి వస్తాయని ప్రకటించారు. అమాంతం పెరిగిన డీజిల్ ధరలో ఆర్టీసీ ఏటా 1,100 కోట్లు అదనంగా ఆర్థిక భారం పడుతుందని చెప్పారు. డీజిల్ సెస్ ద్వారా ఏడాదికి 720 కోట్లు సమకూరినప్పటికీ అదనంగా దాదాపు 400 కోట్ల భారాన్ని ఆర్టీసీ భరించాల్సి వస్తుందని వివరించారు. డీజిల్ ధరలు తగ్గితే సెస్ తొలగించే విషయాన్ని పరిశీలిస్తామన్నారు. తెలంగాణలో కూడా డీజిల్ సెస్ విధించిన విషయాన్ని గుర్తు చేశారు. సో మనది మనం చూసుకోవాలన్నమాట, పక్కన వాళ్ళు కూడా చూస్తారనమాట. సో కోవిడ్ పరిస్థితుల్లో గత 2 ఏళ్లలో ఆర్టీసీ దాదాపు 5,680 కోట్లు రాబడి కోల్పోయిందని తెలిపారు. అదనపు ఆదాయ వనరులను సమకూర్చుకునే దిశగా సన్నాహాలు చేస్తున్నట్లు తెలిపారు. సో కోవిడ్లో ఒక ఆర్టీసీ కాదు, సో అన్నీ కూడా చాలా వరకు నష్టపోయాయి, ఓకేనా. సో దీనికి లింక్ చేసి చెప్పాల్సిన అవసరం అయితే లేదు, ఓకేనా. సో తర్వాత విపరీతంగా ఛార్జీలు కూడా అప్పుడు పెంచేశారు కదా. పెంచేసిన ఇప్పుడు ఇది 2వ సారి కాదు, 3వ సారి ఇది. సో పెంచడంలో సో అప్పుడు పెంచినప్పుడు కూడా మీరు ఇన్కమ్ అయితే పొందారు కదా. సో అదనపు ఆదాయ వనరులు సమకూర్చుకునేందుకు దిశగా సన్నాహాలు చేస్తున్నారు. ఆర్టీసీ ఖాళీ స్థలాలను వాణిజ్య ప్రయోజనాల కోసం విఓటి ప్రాతిపదికను కేటాయించే ప్రక్రియ కొనసాగుతుందన్నారు. సో టెండర్లు త్వరలోనే ఖరారు చేస్తామన్నారు. కార్గో సేవల ద్వారా అదనపు ఆదాయాన్ని సాధించడానికి ప్రాధాన్యం అయితే ఇస్తామని చెప్పి చెప్తున్నారు. సో ఓకేనా, అర్థం చేసుకోవాలి, దయచేసి అర్థం చేసుకోవాలి. టికెట్లు మేము ఇంకా పెంచుతూ ఉంటాము, సో అర్థం చేసుకోవాలి, ఓకేనా. డీజిల్ ధరలు అమాంతం పెరగడంతో అనివార్యంగా సెస్ విధించాల్సి రావటాన్ని ప్రజలు సహృదయంతో అర్థం చేసుకోవాలని కోరారు. ఆర్టీసీని ప్రభుత్వంలో విలీనం చేయడం వల్ల, సో అదే వాళ్ళు చేసిన తప్పు వల్ల కోవిడ్ గడ్డు పరిస్థితుల్లో కూడా ఉద్యోగాలకు జీతాలు చెల్లించగలిగామన్నారు. ప్రభుత్వం ప్రతి నెల 300 కోట్ల వరకు జీతాలు భారాన్ని భరిస్తుంది. సో ఇది చెప్తుంది కానీ ఆ ట్యాక్స్ ఎంత వసూలు చేస్తుంది, దానివల్ల ఇన్కమ్ ఎంత వసూలు చేస్తుంది అనేది చెప్పడం లేదు. సో వచ్చిన ఆ ఇన్కమ్ అనేది గవర్నమెంట్ ఏంటంటే సో సేవ్ చేసుకుంటానంటే పర్లేదు. సో విపరీతంగా ఖర్చులు పెట్టేసి మనకి ఇబ్బందులు ఇంకా పడతాయి కదా. ఆర్థిక లోటులు అయితే ఎక్కువగా విపరీతంగా పెరుగుతున్నాయి. సో ఇవన్నీ కూడా కంట్రోల్ చేయాలి. సో ఏం చేయాలంటే ఇట్లా ఛార్జీలు పెంచడం. హౌస్ ట్యాక్స్లు చూసుకుంటే మీరు
35.5% ట్యాక్స్లు పెంచేశారు ఈసారి. సో పెంచము, ఇంకా 2 ఇయర్స్ దాకా పెంచము. ఈ ప్రెజెంట్ ఉండే ల్యాండ్ వాల్యూ ఏదైతే ఉంటుందో దాన్నే ఉంచుతాము, రెగ్యులేట్ చేసి దాన్నే ఉంచుతామని చెప్పిన గవర్నమెంట్ ఏదైతే ఉందో, సో ఇప్పుడు రీసెంట్‌గా 4 రోజుల ముందు మళ్ళీ విపరీతంగా 35.5% ట్యాక్స్‌లు అయితే పెంచడం అయితే జరిగింది. సో ఇలా విపరీతంగా జనాల పైన ట్యాక్స్‌లు విపరీతంగా వసూలు చేస్తున్నారు. గవర్నమెంట్ చేసిన అప్పులకు సో జనాల పైన రుద్దుతున్నారు. సో ఈ యొక్క ఆర్టీసీకి సంబంధించి కూడా వీళ్ళు చెప్పేది ఏంటంటే మొత్తం కూడా తప్పంతా కూడా రాష్ట్ర ప్రభుత్వం అయితే కాదు, కేంద్ర ప్రభుత్వం అయితే చెప్తున్నారు. కేంద్ర ప్రభుత్వం చాలా తక్కువ ట్యాక్స్లు అయితే వసూలు చేసుకొని, సో మొన్న కూడా రీసెంట్‌గా ఇంకా విపరీతంగా ఈ యొక్క ఆయిల్ ధరలు పెరిగిపోతున్నాయి అనేసి వాళ్ళ ట్యాక్స్ కూడా తగ్గించుకొని ఇంకా అన్ని రాష్ట్రాలకైతే సప్లై చేస్తుంటే, రాష్ట్ర ప్రభుత్వాలు విపరీతంగా ట్యాక్స్లు పెంచేసుకొని సో జనాల దగ్గర నుంచి విపరీతంగా దండుకుంటున్నాయి డబ్బులంతా కూడా. సో మళ్ళీ వీళ్ళు చెప్పడం ఏంటంటే కేంద్ర ప్రభుత్వం మీదే తప్పు, దానివల్ల మేము డీజిల్ ధరలు పెరిగిపోయినాయి కనుక మేము టికెట్ ధరలు పెంచేస్తున్నాము అని చెప్పి చెప్తున్నారు. సో ఇది ఎంతవరకు కరెక్టో మీరే కింద కామెంట్ సెక్షన్‌లో తెలియచేయండి. ఓకేనా? థాంక్ యూ.